안녕하세요, 여러분들. 오늘은 제가 무선 적던 시리즈입니다. 첫 번째, 제가 헤어밴드를 하고 이제 세수를 하려 하는데 저희 부모님께서 뭐하노? 이렇게 늦게 세수를 해도 되겠노라고 하는 거예요. 그래서 엄마 나 진짜 자기 전에 원래 하고 자잖아. 좀 냅둬라 하고 심지어 가족들은 다 TV를 보고 있었는데 너 뭐하노? 이제 왜 TV 보노? 너 지금 1시냐? 지금 너 12시가 안 되고 헐 늦었노? 자라 이러는데 다음날 보니까 뭐하노? 일어나지 화를 안 내는 거예요. 어제는 그렇게 내고서. 근데 다음날 지켜보니까 엄마가 정신이 나가서 하리야 다혜야 왜 그러냐 그러던데 엄청 엄마가 일본 여행 갔다 왔다 그러더니요. 와, 완전 소름이 아닌가요, 여러분들? 제가 보기에도 소름인데 어떻게 그럴 수가 있죠, 엄마들은? 보통 다 그렇잖아요. 그래서 너무 무서운 거예요, 저도. 깜짝 놀라. 엄마가 또 몰카한 줄 알았는데 그게 어떻게 일본 가서 그렇게 될 수도 있는 거겠죠? 두 번째입니다. 제가 유튜브를 보고 있었을 때 큰오빠가 갑자기 위에서 이러고 있는데 그 사람이 가위로 큰오빠를 목을 쪼르고 있었던 거예요. 제가 자려 할 때 어떤 아저씨가 가위를 들고 저희 큰오빠 쪽에서 뒤에다가 머리카락 있는 쪽을 자르고 있는 거예요. 근데 그게 머리였는데 자세히 보니까 꼬리가 내로 잘라져 있어가지고 죽이고 있는 거예요. 그래서 저도 깜짝 놀라가지고 큰오빠는 이미 죽어 있었고 가족들은 TV를 보고 있었고 프런니는 공부를 하다가 죽어 있었고 난리 났던 저희 가족은 그게 다 우연이라고 들었습니다. 전 그게 너무 무서워서 그 밤날 바지도 입혔어요. 근데 저희 오빠는 장난을 많이 치기도 하고 무서운 걸 많이 보고 저는 악몽 같은 거 자주 하는 사람이기 때문에 그것도 장난이라고 믿어요. 그리고 실제면 저희 가족은 아직도 장례식을 쯔쯔쯔 무섭네요. 몇개 감상하시죠. 세 번째입니다. 마지막! 제가 마지막이니까 더 안 무섭게 해드릴까요? 네, 무섭게 해드릴까요? 여러분들, 내일은 월요일입니다. 자, 오늘은 12월 2일 날에 올리는 영상입니다. 맞아, 일요일. 제가 일요일 날에 버스를 타고 어디를 가는데 거기가 길이 막혀있는데 보니까 광대들이 엄청 많은 거예요. 광대가 막 애들을 사탕 주고 있었고 엄청 무섭게 막 헤아리고 있었던 걸 좀 보고 말았어요. 그래서 광대 뭐지? 저 광대들은 뭐지? 라고 생각했는데 보니까 아빠가 조심하라고 부르시는 거예요. 근데 왜 그런지 저도 잘 몰라서 해봤더니만은 다 장난이라고 아빠가 그러셨어요. 저도 엄청 무서워서 그렇게 한 것 같아요. 와, 정말 실화 아니에요? 광대들 어떻게 바뀔 수 있어요? 몇 개 감상하시죠?